హాయ్ ఫ్రెండ్స్, నేను మీ విజయ్ అండ్ వెల్కమ్ టు తెలుగు ఐకానిక్ వీల్స్. ఫ్రెండ్స్, ఈ రోజు సరికి మీ ముందుకైతే యమహా కంపెనీ చెందిన R15 V3 అయితే తీసుకురావడం జరిగిందనమాట. ఫ్రెండ్స్, చాలా మంది అయితే అడిగారన్నమాట 1 lakh లోపల ఒక బెస్ట్ వెహికల్ అయితే తీసుకురామని. అది దృష్టిలో పెట్టుకొని మేమైతే R15 V3 బ్లాక్ కలర్లో అయితే తీసుకురావడం జరిగిందనమాట. ఫ్రెండ్స్, ఇంకా వెహికల్ డీటెయిల్స్లోకి వెళ్తే దీని మోడల్ వచ్చేసరికి 2018 మోడల్ అనమాట. అండ్ దీని కిలోమీటర్ డ్రైవ్ చూసుకుంటే అరౌండ్ 46,000 అయితే తిరిగింది ఫ్రెండ్స్. దీని యొక్క కాస్ట్ వచ్చేసరికి 95,000 అయితే పడుతుంది ఫ్రెండ్స్. ఇది క్యాష్ ఆర్ ఫైనాన్స్ రెండిట్లో అయితే అవైలబుల్గా ఉందన్నమాట. ఫ్రెండ్స్, ఈ వెహికల్ కోసం ఇంకా ఏమైనా డీటెయిల్స్ కావాలనుకుంటే పైన అయితే మా నెంబర్ అయితే మెన్షన్ చేస్తున్నాం ఫ్రెండ్స్. మా నెంబర్కి ఒకసారి కాల్ చేయండి, స్వయంగా మేము మీకు రెస్పాండ్ అయితే అవుతాం అనమాట. ఫ్రెండ్స్, ఇటువంటి వెహికల్స్ కోసం అందరికన్నా ముందు మీరే తెలుసుకోవాలనుకుంటే మన పేజ్ని అయితే లైక్ చేసి ఫాలో చేయండి ఫ్రెండ్స్. అండ్ థ్యాంక్ యూ ఫ్రెండ్స్.